Hello everyone, this is Neelima, Pharma graduate and I am from Andhra University. So today's topic is drugs acting on respiratory system, in which drugs acting on cough, today's topic. So I'm moving to the next slide. That is, generally cough is of the two types. First one is wet cough, so called the productive cough, and second one is the dry cough and so called the non-productive cough. So ఫస్ట్ ఆఫ్ ఆల్ ఎక్స్పెక్టోరెంట్స్ అండ్ యాంటీటసివ్స్ అనే డ్రగ్స్ తెలుసుకునే ముందు మనం క్లాసిఫికేషన్ ఆఫ్ డ్రగ్స్ రిగార్డింగ్ ద కఫ్ వీ షుడ్ నో. సో హియర్ ద క్లాసిఫికేషన్ ఆఫ్ ద drugs for cough. So first one is pharyngeal demulcents, expectorants, and antitussives and adjuvant antitussives. సో మనకి అకాడమిక్ పర్పస్ ఏంటంటే ఎక్స్పెక్టోరెంట్స్ అండ్ యాంటీటసివ్స్ అనే డ్రగ్స్ అనేవి మనకి ఇంపార్టెంట్. సో యాంటీటసివ్స్లో ఓపియాయిడ్స్, నాన్ ఓపియాయిడ్స్, యాంటీహిస్టమైన్స్ అండ్ పల్మరీ రిసెప్టార్ డీసెన్సిటైజర్స్. ఈ డ్రగ్ అంతా అవసరం లేదు రిగార్డింగ్ ద అకాడమిక్ పర్పస్. సో జనరల్లీ మనకి ఎక్స్పెక్టోరెంట్స్ ఈ మెకానిజం ఆఫ్ యాక్షన్స్ ఎట్లా చేస్తుంది అంటే మళ్ళీ ఇది టూ టైప్స్ ఆఫ్ సబ్ క్లాసిఫై చేశారు. ఫస్ట్ వన్ ఈ సెక్రీషన్ ఎన్హాన్సెస్, విచ్ మీన్స్ ఏంటంటే ఏదైతే మన బాడీలో థిక్ మ్యూకస్ లైక్ కండిషన్స్ ఉంటాయో దాని విస్కాసిటీని డిక్రీజ్ చేయడం వల్ల ఫ్లో రేట్ అనేది ఇంక్రీజ్ అవుతుంది. విచ్ మీన్స్ ఏంటంటే సింపుల్ ఎగ్జాంపుల్ చెప్పాలి అంటే ఫర్ సపోజ్ మనం ఒక థిక్ హనీ తీసుకుందాం, ఫ్రీజర్లో పెట్టిన థిక్ హనీ తీసుకున్నప్పుడు విస్కాసిటీ అనేది ఎక్కువగా ఉండటం వల్ల మనకి ఫ్లో రేట్ తక్కువ ఉంటుంది. సో వెన్ వీ హీట్ ఇట్, మనం దాన్ని వేడి చేసినప్పుడు ఏమవుతుంది అంటే విస్కాసిటీ తగ్గి ఫ్లో రేట్ అనేది ఇంక్రీజ్ అవుతుంది. సో హియర్ సెక్రీషన్ ఎన్హాన్సెస్ తాలూకా మెకానిజం ఆఫ్ యాక్షన్ కూడా మెయిన్లీ ఇదే. విచ్ మీన్స్ ఏంటంటే ఎప్పుడైతే మనం థిక్ మ్యూకస్ లైక్ కండిషన్స్ ఉన్నాయో దాని విస్కాసిటీని తగ్గించడం వల్ల ఈజీ రిమూవల్ ఆఫ్ కఫ్ అనేది జరుగుతుంది. ఫైనల్లీ ఏంటంటే మనకి ఫ్లో రేట్ ఎక్కువ ఉండటం వల్ల మనకి ఈజీ రిమూవల్ ఆఫ్ కఫ్ జరిగింది. అండ్ ఐఎమ్ కమింగ్ టు ద మ్యూకోలైటిక్స్. మ్యూకోలైటిక్స్ అంటే ఏంటంటే హియర్ mucus means mucus, which means phlegm. Lytic means breakdown, so breakdown of the mucus simply. So and I'm moving to the next slide. That is manam demulcents, and here cheppan kada first one is the pharyngeal demulcents. First one is the pharyngeal demulcents. So mechanism of actions chudamu. So pharyngeal demulcents generally ఏం చేస్తాయి అంటే మన థ్రోట్ ఏదైతే ఉందో సో దేర్ బై లోకల్ ఎఫెక్ట్ని అంటే విచ్ మీన్స్ ఒక కామింగ్ కూల్ ఎఫెక్ట్ని ప్రొడ్యూస్ చేస్తుంది. దట్ ఈస్ కాల్ వాట్ ఈస్ ద యాక్చువల్ మీనింగ్ ఆఫ్ ద సూదింగ్. అండ్ బై రెడ్యూసింగ్ ద ఎఫరెంట్ ఇంపల్సెస్ ఫ్రమ్ ద ఇన్ఫ్లమేడ్ మ్యూకోసా. వీ షుడ్ నో ద డిఫరెన్స్ బిట్వీన్ ఎఫరెంట్ నర్వ్స్ అండ్ ఇఫరెంట్ నర్వ్స్. సో హియర్ డయాగ్రమెటిక్ రిప్రజెంటేషన్ ఇచ్చాను చూడండి. ఎఫరెంట్ నర్వ్స్ అంటే ఏంటంటే ఏదైతే స్కిన్ నుంచి నర్వ్ పాస్ అవుతుందో స్పైనల్ కార్డ్కి, సో సింపుల్గా చెప్పాలంటే ఫస్ట్ నర్వ్ అండ్ సెకండ్ నర్వ్ అనుకోండి. ఫర్ సపోజ్ ఐఎమ్ సేయింగ్, సో ఏదైతే ఫస్ట్ నర్వ్ పాస్ అయిందో స్పైనల్ కార్డ్కి దట్ ఈస్ కాల్డ్ ఎఫరెంట్ నర్వ్. సో ఏ ఇస్ ద ఫస్ట్ అండ్ దిస్ ఇస్ ద ఫస్ట్ నర్వ్. అండ్ ఏదైతే స్పైనల్ కార్డ్ నుంచి మళ్ళీ దేర్ బై మజిల్కి పాస్ అయిందో దట్ ఈస్ కాల్డ్ ఇఫరెంట్ నర్వ్. సో సెకండ్ నర్వ్ దట్ ఈస్ ఈ, ఫస్ట్ నర్వ్ దట్ ఈస్ ఏ. ఓకే, సింపుల్. సో హియర్ మళ్ళీ చదువుతున్నాను చూడండి. బై రెడ్యూసింగ్ ద ఎఫరెంట్ ఇంపల్సెస్ ఫ్రమ్ ఇన్ఫ్లైమ్డ్ మ్యూకోసా, విచ్ మీన్స్ ఏంటంటే ఏదైతే స్టార్టింగ్ ఇంపల్సెస్ ఉన్నాయో దాన్ని రెడ్యూస్ చేయడం వల్ల మనకి ఇన్ఫ్లమేషన్ అనేది తగ్గుతుంది. సో సిమ్టమాటిక్ రిలీఫ్ ఇన్ ద డ్రై కఫ్. జనరలీ మనం డెమల్సెన్స్ అనేవి మనం డ్రై కఫ్లో యూస్ చేస్తాము. అండ్ ఐఎమ్ మూవింగ్ టు ద ఎక్స్పెక్టోరెంట్స్. సో సింపుల్గా రాయడానికి రీజన్ ఏంటంటే మనకి కఫ్ యాక్చువల్గా ఈ టాపిక్ వచ్చేసరికి చాలా చిన్న టాపిక్. ఇందులో మనం వాట్ ఇస్ ద డిఫరెన్స్ బిట్వీన్ ఎక్స్పెక్టోరెంట్ అండ్ యాంటీటసివ్స్ అనేది మనం తెలుసుకుంటే సరిపోతుంది. సో అండ్ ఐమ్ మూవింగ్ టు ద ఎక్స్పెక్టోరెంట్స్. సో ఈ ఎక్స్పెక్టోరెంట్స్ ఇంతకుముందు చెప్పినట్టు ఏంటంటే మనం వెట్ లైక్ కండిషన్స్ విచ్ మీన్స్ వెట్ కఫ్ కండిషన్స్లో మనం ఇది యూస్ చేస్తాము. దీని మెకానిజం ఆఫ్ యాక్షన్ ఏంటంటే డిక్రీజ్ ద విస్కాసిటీ ఆఫ్ ద కఫ్. సో కఫ్ విస్కాసిటీ విచ్ మీన్స్ ఈ థిక్ ఫ్లమ్ విస్కాసిటీని మనం బ్రేక్ చేసినప్పుడు ఏమవుతుంది అంటే ఫ్లో అంటే థిన్ ఫ్లమ్గా మారుతుంది. సో విచ్ మీన్స్ మనకి కఫ్ రిమూవల్ అనేది ఈజీగా ఉంటుంది. యాజ్ ఎ సెట్ బిఫోర్ ఇన్ ద ముందు క్లాసిఫికేషన్ ఆఫ్ కఫ్ డ్రగ్స్ చెప్పినప్పుడు నేను ఆల్రెడీ ఆ స్లైడ్లో ఎక్స్ప్లెయిన్ చేశాను. సో మనకి ఏంటంటే ఇంక్రీజింగ్ ఇన్ ద బ్రాంకైల్ సెక్రీషన్స్. ఎప్పుడైతే థిక్ ఫ్లమ్ నుంచి థిన్ ఫ్లమ్ చేంజ్ అయిందో మనకి ఏంటంటే ఫ్లో ఇంక్రీజ్ అవుతుంది. కాబట్టి
ఇంక్రీజింగ్ ద బ్రాంకియల్ సెక్రీషన్స్. ఓకే, సో జనరలీ మనం ప్రొడక్టివ్ కఫ్లోని యూజ్ చేస్తాం. సో ఇందాకలా ఫస్ట్ స్లైడ్లో చెప్పాను. సో వెట్ కఫ్ ఈజ్ సో కాల్డ్ ద ప్రొడక్టివ్ కఫ్. జనరలీ ఫర్ ఎగ్జాంపుల్ అమోనియం క్లోరైడ్. అండ్ ఐఎమ్ మూవింగ్ టు ద నెక్స్ట్ స్లైడ్, దట్ ఈజ్ యాంటీటసివ్స్. జనరల్లీ యాంటీటసివ్స్ అనేవి ఎలా వర్క్ చేస్తాయి అంటే, ఏదైతే మన సెంట్రల్ నర్వస్ సిస్టంలో ఉండే కఫ్ సెంటర్ని హిట్ చేస్తుంది జనరల్లీ. సో హిట్ చేయటం వల్ల, సో మీకు ఇక్కడ ఒక డౌట్ రావచ్చు, కఫ్ సెంటర్ని హిట్ చేయడం వల్ల కఫ్ వస్తుంది కాబట్టి వాట్ ఈస్ ద మెకానిజం ఆఫ్ యాక్షన్, వాట్ ఈస్ ద యూజ్ ఆఫ్ దిస్ సబ్ క్లాసిఫికేషన్ ఆఫ్ డ్రగ్స్ అని మీకు ఒక ఆలోచన రావచ్చు. ఎప్పుడైతే ఈ డ్రగ్స్ అనేవి కఫ్ సెంటర్ని హిట్ చేసాయో, దేర్ బై మనకి కఫ్ అనేది ఎక్కువ అవ్వటం వల్ల ఫ్లమ్, సో దేర్ కఫ్ ఈజ్ జనరల్ లైక్ మనకి ఏంటంటే ఒక ప్రొటెక్టివ్ రిఫ్లెక్స్ లాంటిది. మనకి కఫ్ అనేది రావాలి, వస్తేనే మనం ఫ్లమ్ని బయటికి రిమూవ్ చేయగలము. సో ఎప్పుడైతే యాంటీటసివ్ డ్రగ్స్ అనేది కఫ్ సెంటర్ని హిట్ చేసిందో, ఒక మినిమం థ్రెషోల్డ్, విచ్ మీన్స్ థ్రెషోల్డ్ అంటే ఏంటంటే ఏదైతే ఒక మినిమం ఇంపల్స్ ఆ కఫ్ సెంటర్ని హిట్ చేయడానికి అవసరమైందో దాన్ని మనం థ్రెషోల్డ్ అంటాము. ఓకే, సో కఫ్ సెంటర్ హిట్ అయింది అవగానే మనకి ఏంటంటే కఫ్ టు గెట్ కఫ్ అవుట్, కఫ్ అనేది బయటకు రావటం వల్ల మనకి ఏంటంటే ఫ్లమ్ అనేది ఎలిమినేట్ అయిపోతుంది. సో దీని మెయిన్ ఎయిమ్ ఏంటంటే టు కంట్రోల్ రాదర్ దెన్ టు ఎలిమినేట్ ద కఫ్. ఓకే, సో జనరలీ మనం ఏంటంటే యాంటీటసివ్స్ అనేవి డ్రై నాన్ ప్రొటెక్టివ్ కఫ్లో యూస్ చేస్తాము. సింపుల్గా చెప్పాలి అంటే ఎక్స్పెక్టోరెంట్స్ అనేవి ఏంటంటే వెట్ కఫ్లో యూస్ చేస్తాము. ఓకే, అండ్ యాంటీటసివ్స్ ఏంటంటే యాంటీటసివ్స్ ఏంటంటే డ్రై కఫ్లో యూస్ చేస్తాము. ఇది సింపుల్గా మీరు గుర్తుపెట్టేసుకోండి. సో డ్రగ్స్ అంటారా, ఇంకా క్లాసిఫికేషన్ అనేది మనం నెంబర్ ఆఫ్ టైమ్స్ మనం రాయటం వల్ల మనకి క్లాసిఫికేషన్ ఆఫ్ డ్రగ్స్ అనేది మనకు గుర్తుంటాయి. సో అండ్ ఐమ్ మూవింగ్ టు ద నెక్స్ట్ స్లైడ్, దట్ ఈస్ యాంటీహిస్టమైన్స్. సో యాంటీహిస్టమైన్స్ ఏంటంటే జనరల్లీ లైక్ మనకి కాంబినేషనల్ పర్పస్లోని మనం ఇది యూస్ చేస్తాము. సో యాక్ట్ బై దేర్ యాంటీ కొలినర్జిక్ యాక్షన్స్. సో సింపుల్గా చెప్పాలి అంటే కొలినర్జిక్ యాక్షన్స్ అంటే సెక్రీషన్స్ అనేవి మన బాడీలో ఇంక్రీజ్ అవుతాయి ఆ డ్రగ్స్ వల్ల. యాంటీ కొలినర్జిక్ డ్రగ్స్ అంటే ఏంటంటే సెక్రీషన్స్ అనేవి డిక్రీజ్ అవుతాయి. సో హియర్ నేను ఇక్కడ మెన్షన్ చేశాను చూడండి. సో యాంటీహిస్టమైన్ డ్రగ్స్కి యాంటీ కొలినర్జిక్ యాక్షన్స్ ఉండటం వల్ల మనం దీన్ని కాంబినేషనల్ పర్పస్లోని కఫ్కి యూస్ చేస్తున్నాము. ఓకే, సో బట్ ల్యాక్ సెలెక్టివిటీ ఫర్ ద కఫ్ సెంటర్. సో యాజ్ ఎ సెడ్ బిఫోర్, యాంటీటసివ్ డ్రగ్స్ అనేవి ఏంటంటే కఫ్ సెంటర్ని హిట్ చేస్తాయని చెప్పాను. బట్ ఇక్కడ ఏంటంటే యాంటీహిస్టమైన్స్కి కఫ్ సెంటర్ని హిట్ చేసే ఆ ఎబిలిటీ లేదు. సో అండ్ ఐఎమ్ మూవింగ్ టు ద నెక్స్ట్ స్లైడ్. ఓకే, సారీ, దిస్ ఇస్ ద లాస్ట్ స్లైడ్. అండ్ సో నెక్స్ట్ వీడియోలో మనం ఫ్యూ ఆఫ్ ద ఇంపార్టెంట్ టాపిక్స్ రిగార్డింగ్ మనం రెస్పిరేటరీ ఆస్థమాటిక్ డ్రగ్స్ గురించి మనం తెలుసుకుందాము. సో అంటిల్ థ్యాంక్ యూ. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.